风再起时，寂寂夜心中想到你对我支持。喂，老婆，疫情期间，你攞住把扇喺度吹吹下，你攞景定赠庆啊？牛牛啊，你有所不知啦，我呢把唔系传统嘅芭蕉扇嚟噶，佢叫做大地回春，吹走疫情。温馨送暖，幸运芭蕉扇啊！哎呀，扇扇，原来对咗香港市民咁好噶，我怪错咗你啦！牛年嚟啦！祝香港老百姓牛年身体健康，事事如意，心想事成，恭喜恭喜！